ইতো ছোটবেলা এগে আরগুর লগে খেলাইতাম, এগে আরগুর চকুর গুড়িত নি আঙ্গুল দিয়া কইতাম, "এই কছাইন বাঘ ডরাছে।" মাত বুঝছইন নি? এগে আরগুর চকুর উপরে নিয়া কইতাম, "এই বাঘ ডরাছ নি?" যদি চকুর চুল অকছাইনতে লড়ি যায়, "এ, তুই ডরাইছস।" অউ খাইছলত অইগেছে আমরার। আল্লাহ ডরাইন নি? জি অয়। হাছাউ ডরানি বা? জি অয়। মরি যায় চিক দিয়া কয়, "জি অয়, ডরাই আল্লাহ।" বুলে, "তে হাছা কথা আন করে ভাই, তোর বিয়ার দিন গায়ে হলুদ করছত নি?" বুলে, "জি অয়, করছি।" ও মুসলমান, আল্লায় কইরা, "ইন্নাল্লাযীনা ক্বালু রাব্বুনাল্লাহ", নিশ্চয় যাহারা বলে রব আমার আল্লাহ। জুরে কইন সুবহানাল্লাহ। আমরার রব কে? আমরা স্বীকার করি আলহামদুলিল্লাহি রাব্বিল, সমগ্র জাহানর মালিক যে রব, অউ আল্লাহর প্রশংসা করিয়ার। জুরে কইন সুবহানাল্লাহ। এই বেটায় ওয়াজো হুনিয়া গেছিল, কবরর আযাব। কইলো, "দেখিলতাম পরীক্ষা করিয়া কিলা আযাব অয়।" অন হে বেটা দুনিয়াত তনে দেখতো কিলা? ওয়াজ তনে যার রাইত 3টার সময় পুরানা এক কবরিস্তানর এক গাতো গিয়া হামাইছে। হামাইয়া কয়, "দেখি চাইন দেখা যায় নি।" ই গাঁওত পুলিশ আইছে আসামি ধরতো করি। আইয়া তারা তুকাইতে তুকাইতে পাইছে না, হামাইছে ইয়ো জঙ্গল। আখতা হামাইয়া কয় রে, অনো মাঝে থাকতো পারে। আখতা টেঙ্গে গু হামাই গেছে পুলিশর হউ অগুর গাত। ধরছে আঞ্জা করি। যেমনে আঞ্জা করি ধরছে, পুলিশর জান নিছে গি উড়ে। কয়, "ও স্যার, মরে ধরিলছে রে বো।" স্যারে কয়, "ই কিতা বে, আইলে তুই আসামি ধরতে, তোরে ধরে কি?" আইয়া দেখে এগু বই থাকছে, "এই তুই কিগু?" কয়, "কিগু মারা অখানে, তুমি তাইন ফিরিস্তা নায় নি? কবরর আযাব দিতে আইছো না?" তারা কয় রে, "ইগু তো আরো বগডুল, এই কান তনে আইছত?" কয়, "ওয়াজ তনে আইছি। হুনছি হুজুর অকলে কইছইন কবরর আযাব অয়, পরীক্ষা করতাম।" ফিরিস্তায় কইন, "ইগুর আসলে মাথা ঠিক নায়। খেছিছইন বন্দুকর গুলি দি দুই তিনটা। বন্দুকর গুলি দি কয়টা খেছিছইন, অনো গাতো ফাড়। চুলো ধরিয়া উপরে তুলছইন। তুলিয়া জালিবেদি কয়টা লাগাইয়া কইছে, 'দূর! আড়ুয়ার ঘর আড়ুয়া, দুনিয়াত থাকতে মরবার আগে আবার কবরর আযাব দেখা যায় নি। হেই, কেগে তোরে কইছে?'" গেছে বাড়িত। বাড়িত গিয়া বউরে তুলছে রাইত 3টার সময়। বউয়ে কয়, "ইলা ডাকো কেনে?" বুলে, "আর চাইও ওয়াজর কথা কইবে। মুল্লাইন্তে যা কইন সারা মিছা।" বুলে, "কিতা মিছা অইছে?" বুলে, "যা কইলে কবরর আযাব, ভিতরে মানষর আড়ায় দেন ডর। আজকে গিয়া পরীক্ষা করি আইছি কি জাত আছে।" বেটিয়ে কয়, "কিতা কও চাইন?" বুলে, "তো পয়লা আইয়া অউ টেঙ্গ আড়াইন দেখ। অউ যেন আড়াইছে।" বুলে, "এর বাদে কিতা?" বুলে, "এর বাদে বন্দুকর গুলি দি কয়টা খেছইন।" বুলে, "এর বাদে কিতা?" বুলে, "এর বাদে চুলো ধরিয়া উপরে তুলিয়া জালিবেদি কয়টা লাগাইয়া দিন, অউ শেষ।" অউ আযাবর লাগি অত ওয়াজ বুঝি। আল্লায় মাফ করউক। ও ভাই, দুনিয়ার কুনু জিনিস দি বাস্তবতা দেখাইবার কুনু সুযোগ নাই। আল্লার রসুলে ফরমাইরা, কবরর আযাব যুদি মানষে বুঝতো, দেখতো, যুদি হুনতো, তাইলে দুনিয়া ছাড়িয়া মানুষ কবরর লাগি পাগল অইয়া ঘুরিত। শবে বরাতর রাইত। আমরার গেছে ইতা দিন আর ইতা রাইতকুর দাম থাকার দরকার আছে নি না নাই? মাতউক্কা, আছে নি না নাই? আজকে মুসলমানে ইতা ছাড়িয়া লগ ধরাইছে happy Valentine's day. হতার লগ ধরছে। আল্লায় মাফ করউক। ভ্যালেন্টাইন্স ডে ইতা আমরার কুনু কালচার নায় রে ভাই, ইতা আমরার কুনু রাত্রি দিন নায়, ইতা আমরার দিবস নায়, ইতা অইলো ইহুদি নাসারার দিবস। ভাই তো থাকইন লন্ডন, জিকাউক্কা, তারার দেশো বেটিন্তে বাচ্চাইন্তরে জমিনো রাখিয়া হুরুতাইন্তরে হরাইয়া দিয়া কুত্তারে আনিয়া মায়া দিয়া কয়, "Dog, you love me, sweet." মায়া দে কুত্তারে। অন ইতার ভালোবাসা কিতা? কুত্তার লগে ভালোবাসা। ও আমরা সিলেটি ভাষা কই, উদর লগে উলায় বুড় দে। মাতইন না? চেঙ্গো উজায়, বেঙ্গো উজায়, কইয়া উঠি তাইন উজাইন। হউ আমেরিকানি লন্ডনি, হউ তারা ইংলিশ খ্রিস্টান অকলে যেতা পালন করে, আইজ আমার দেশর মুসলমানর ফুয়া-ফুড়িন্তেও অতা পালন করা উচিত অইবো নি? শুনা ভাই, আইনু, ইতা দিবস পালন করাত যাইন না যেন। আল্লায় আমরারে ইতা তনে হেফাজত করতা, কউক্কা আমিন। ইতা শবে বরাত পালন করইন জানো, করইন নি? করইন জানো। আল্লায় মাফ করউক, আমরার দেশ বড় বেতালা শুরু অইছে ইতা। বালা কামর বিরুদ্ধে কততা। অখনো আইতে সময় দেখিয়া আইলাম, বেটা গাট্টা ডেকা লইয়া যার। মনে মনে কইলাম, "অগুদি লড়াই করাস না নি?" আর কুটা ধরিয়া কস, "খেস বে খেস।" আমি কই, "খেসা ইস্কু। হাশরর দিন তোর মাথাত আল্লায় হিং লাগাইয়া যেদিন কইবা বুলে লড়াই কর, এদিন আমরা মুল্লাইন্তে কইমু, খেস বে। বাজু বা খেস। দে বালা করি, গাউয়াইয়া দে।" আল্লায় আমরারে এত মায়া করছইন, লাইলাতুল কদরি খাইরুম মিন আলফি শাহর। লাইলাতুল কদর এমন একটা রজনী, যে রাইত ইবাদত করলে 1000 মাসর চেয়ে উত্তম। মুফাসসিরিন ইকরাম অকলে আনইন, লাগাতার 83 বছর, 83 বছর 4 মাস একজন মানষে দিনে রাইতে ইবাদতি করিয়া যতখান নেকি কামাইবো, নেকি কামাই করবো, এক শবে কদরর রাইত ইবাদতি করলে এর চেয়েও বেশি নেকি আল্লায় উম্মতর আমলনামাত দান করি।